মোটামুটি ও মনে হয় হার্ট ফাটাইলি এটা। গান তো, গান তো না কইতায় না। তুমি কও বা। না, তুমি এগু দাও। না ভাই, এগু না, এরা তিনটা দিব। দাও, দাও, ওয়ান লাও, মানষে বাড়তাইতরা। ফাটাইতো না। হ্যাঁ? উত লাগাইছি লাইভ। লাইভ ও ছাড়িয়ার জন্য। উত লাইভ। আর এগু তোমার রেকর্ডিং। হ্যাঁ? লাইভ মানষে তোরা বালা পাইন, যেসা জিনিস লাইভ দিলে। লাইভ দিয়ে যাও বাড়ে। নগদ দেখি। পাওয়ার বাড়ে। হ্যাঁ। আমার মাই তো বাবা দিছিল, হাসা বাবা। গাও বাবা। খাদা করি। দেও, একটা দেও। এটা হইলে গান বলে, ধরো, ধরো। দাও, দাও, দাও। দিমু, দিমু, লাস্টে দিমু, হো। না, না, তুমি বলো। একটা দাও, বাদে তাইন আবার দিবা। দিমু, দিমু, হো। এই যে এখন না, তুমি এখন না। রাত ধরে আরামে গেছো, তিন চার বছর তুমি এখন বলো না। আরে, বাতান কইবা। গান গাওয়াই কেন ভালো লাগে না, যে আমার গলাটা ঠিক না। সব গান। মিলাই গান কই। তো তারা কি দেখাইতাম না? ওরা গান দিয়ে দাও। পানির ট্যাঙ্ক। পানির ট্যাঙ্ক। ও পানি আছে বোতলো, পানি দিলে যায়। পানি খাইতে বলবো। খানি খাইতো নি বা? বাবু, পানি এগুলো। না, ও দুতুরা খাইতো বাবা। ইও পানি খায়। আমি মানুষে খাই না। ইয়া আল্লাহ। তুই কিতা পা? আমি তো কিতা আর কি জানি, তা জানলা, বহুত দিন গান গাইয়ার আর এটা ছাড়ি দিতে। না, গান ভালা। হ্যাঁ? গান ঠিক আছে। আমরা যেন ভালা লাগে, তো মানুষেরও ভালা লাগে। মানে আমরা তো আম মানুষ। গান গানো যাবো। দুবাই থাকো। দুবাই থাকো। হ্যাঁ। দুবাই ভাই এটা গান গায় না। বাবা। ওই, ওই, দুবাইর গান তোমার বেশি চলে তো। তোমার কিতা কইলাম তে? দুবাই যায় কিনা? ওই, ওই। 100-র মাঝে 10% মানুষ দুবাইর। কন্টিনিউ যাবে। আমরা ভাই মানুষ বেজান দুবাইত না, দুবাই টাকা চলে নি? ওয়াল বিশ্ব চলে। বাংলাদেশ আর দুবাইত বেশি চলে। বাংলাদেশে দেখুন। বাংলাদেশ 20%। নগর মাঝে যদি বালা পাইলেন গা। আচ্ছা, দুবাই তো আমরা মানুষ সব। না, না। না, না। মানে আমরা দিলা আছি না। এটা তো অন্য না, মানুষ, তখন বিদেশি বেশি তো। বিদেশি বেশি মানুষ। বিদেশি মানুষ বেশি। বিদেশি মানুষ বেশি, বেশি। অন্য লোকাল মানুষ থেকে বিদেশি বেশি। হ্যাঁ, তাকে কাম কাজ করতে। হ্যাঁ। কিন্তু কামাইলে ট্যাক্স দেওয়া লাগে না। হ্যাঁ? ওটা লাগে আমার মানুষ বেশি যায়। কিনা দেওয়া লাগে না? ট্যাক্স দেওয়া লাগে না। দাওয়াত থেকে বাধা বেশি। আমরা এনে ওই তুমি জিনিস লও যে, যত জিনিস লও, সব জিনিসর ট্যাক্স আছে। নাইলে 5 টাকা করে কাটে তেল থাকি। এদিন তেল 1 লিটার লও, আর 5 টাকা ট্যাক্স হয়ে যায়। আর এটা? ট্যাক্স নাই। ট্যাক্স নাই। ট্যাক্স নাই। মানুষ গেলে ট্যাক্স নাই। তুমি মোবাইল এনে গুলো 10,000 টাকা দি, তে তোমার 1000 টাকা দিব কাল ট্যাক্স, সরকারে নিব 1000 টাকা। 10,000। সরকারে ট্যাক্স লয় না। এর লাগি জিনিসর দাম কম, মানে পয়সার ভ্যালু বেশি। লেখা থাকে না নি? লেখা থাকে তো আমরা তোমার। এনে পয়সার ভ্যালু নাই তো। মানুষে ইউরোপ যায় না, আমেরিকা যায় না। যদি 10,000 কামাও, তারা 3000 দেওয়া লাগবে সরকাররে। কিন্তু ইলা নাই, যত তুমি কামাইবে, অত লইয়া আইবে। নয়া মোবাইল লইয়া আইলে, লিস্ট এগু দেয়, ওগুর মাঝে দেখিও ট্যাক্স লেখা থাকে সরকারর। সরকারে তোমার কাছে বেজান টাকা নেয়, তুমি জানো। 1000 টাকা নিয়ে এক মোবাইল দিয়ে, 10,000 টাকা দিয়ে এক মোবাইল নিলে 1000 টাকা ট্যাক্স। 1000 টাকা, এরপরে ওকে নিতে, এরপরে কোম্পানি নিতে। দাও। আরে বাবু, লক লাগিল না। 786, 786 মারি। ভালো লাগে। আমি এমনি দিই। না। এমনি। এমনি না, ডাবল ডাবল রেকর্ডিং অর, লাইভ মাঝে দেখাইবা রেকর্ডিং অর। হ্যাঁ, এমনি। না, না, ও এমনি দিও, তোমার এমনি দাও, ঠিক আছে। দেও। মানে এমনি আমার কাছে আসানি করো না, কেন তোমার ভালো বেশ ভালো লাগে না। টাইম তো এই যাও। তোমার গান শুনছি বা, তুমি ভালা গাও তো। আমি তুমি তো চিন্তা করো না। সোনা বন্ধু আইও রে, ওহে রে বিদেশের চান। ও তুমি আর কোন দিন আইবায় রে? নাই।